ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ดอยทิพย์น้ำงดงามสูงเด่น รอยธรรมเถระพระเนตร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ส่อแสงส่องฟ้าอำไพ รื่นธรรมสีขาว พาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพน้อยทุ่งผู้ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีทองเมือง พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพน้อยทุ่งผู้ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขในทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ ศรีสม ขอเชิญร่วมสร้างบุญสร้างบารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ร่วมกันสร้างมหาบารมี ม่อนพระเจ้าศรีสองเมือง ร่วมพิธีพุทธาภิเษก ยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงินเหรียญละ 1,000 บาท เหรียญทองแดงเหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 181 0423 และ 099 836 6322 หมดเขตจองวันที่ 14 กุมภาพันธ์ 2565 กราบไหว้สาปารมีธรรม ครูบาอาจารย์ พระเถรานุเถระ พระสังฆาธิการ พระภิกษุสงฆ์องค์สามเณรทุกรูป ทุกวัดวาอาราม ขอธรรมสวัสดีกับท่านผู้ฟังตี้ก่ำลังฟังกั๋นตางคลื่นต่างๆ ตี้ฮับสัญญาณไปจากคลื่นสีขาว วัดปากตางเจริญ อยู่ในขณะนี้ทุกคลื่นความถี่เน่อ ขอต้อนฮับท่านผู้ฟังทุกท่าน เข้าสู่รายก๋านประจ๋ำคืนวันปุ๊ด คืนวันปุ๊ดตี้ 15 มีนาคม พุทธศักราช 2565 วันนี้ยังคงเป๋นเดือน 6 อยู่เน่อ เดือน 6 ออก หรือเดือน 6 ขึ้น 10 วันอังคาร วันนี้ยังเป๋นวันอังคารตี้ 15 เนาะ วันอังคารตี้ 15 2565 ยังคงเป๋นเดือน 6 อยู่เน่อ เดือน 6 ออกหรือขึ้น 13 ค่ำวันนี้ ก็มันใก้เดือนเป็งมาแล้วเนาะ ใก้เดือน 6 เป็งมาแล้ว วันนี้ท่านผู้ฟังตี้ฟังกั๋นอยู่ก็คงจะแปลกอกแปลกใจ๋ว่าเป๋นจาใด บ่เกิด บ่ได้ บ่ล่ำได้ยินเสียงใผมาอู้ตี้ไหนนะ ต๋ามปกติก็จะมีท่านพระอาจารย์ ท่านพระครูอภิวัฒนวิกรม มาปะมาปบกับท่านผู้ฟังในช่วงเวลาตั้งแต่ 2 ทุ่มไปเนี่ย แต่เนื่องจากวันนี้ช่วงรายก๋านธรรมะ ตี้ครูบาอาจ๋ารย์เปิ้นจะมาอู้มาจ๋ามาปะมาปบกับต้านผู้ฟังแต๊ๆ นั้น สำหรับวันปุ๊ดนี้อยู่ สำหรับวันนี้เนาะ วันนี้นี่ จะมาต๋อน โอ้ กำเดียวก่อนเน่อ กำเดียวก่อนเน่อ ขออนุญาตแป๊บเดียวเนาะ